శ్రీమన్నారాయణీయం 86వ దశకం సాల్వాదుల వధ భారత యుద్ధము. సాల్వో భైష్మీ వివాహే యదుబల విజితశ్చంద్రచూడాద్విమానం విందన్ సౌభం సమాయే త్వయి వసతి కురుం స్వత్పురీమభ్యభాంక్షీత్ ప్రద్యుమ్నస్తం నిరుంధన్ నిఖిల యదుభటేన్యగ్రహీదుగ్రవీర్యం తస్యామాత్యం ద్యుమంతం వ్యజని చ సమరः సప్తవిశంత్యహాంతం. తావత్వం రామశాలి త్వరితముపగతః ఖండితప్రాయసైన్యం సౌభేషం తం న్యరుంధాః స చ కిల గదయా శాంగమభ్రంశయత్తే. మాయాతాతం వ్యహింసీదపి తవ పురతస్తత్త్వయాపి క్షణార్థం నాజ్ఞాయిత్యాహురేకే తదిదమవమతం వ్యాస ఏవ న్యషేధీత్. క్షిప్త్వా సౌభం గదాచూర్ణిత ముదకనిధౌ మంక్షు సాల్వేపి చక్రేణోత్కృత్తే దంతవక్త్రః ప్రసభమభిపతన్యభ్యముంచద్గదాం తే. కౌమోదక్యాహతోసావపి సుకృతనిధిశ్చైద్యవత్ ప్రాపదైక్యం సర్వేషామేష పూర్వం త్వయి ధృతమనసాం మోక్షణార్థోऽవతారः. త్వయ్యాయాతే తజాతే కిల కురు సదసి ద్యూతకే సంయతాయాः క్రందంత్యాయాజ్ఞసేన్యాः సా కరుణమకృతాశ్చేలమాలామనంతాం. అన్నాంతప్రాప్తశర్వాంశజమునిచకిత ద్రౌపదీ చింతితోథ ప్రాప్తశాకాన్నమశ్నన్ మునిగణమకృతాः తృప్తిమంతం వనాం తే. యుద్ధోద్యోగే తమంత్రే మిలతి సతివృతः ఫల్గుణేన త్వమేకः కౌరవ్యే దత్తసైన్యः కరిపురమగమో దైత్యకృత్ పాండవార్తం. భీష్మద్రోణాదిమాన్యే తవ ఖలు వచనే ధిక్కృతే కౌరవేణ వ్యావృణ్వన్ విశ్వరూపం మునిసదసి పురీం క్షోభయిత్వా గతో భూః. జిష్ణోస్త్వం కృష్ణసూతః ఖలు సమరముఖే బంధుఘాతే దయాలుం ఖిన్నం తం వీక్ష్య వీరం కిమిదమయి సఖే నిత్య ఏకోయమాత్మా. కోవద్యః కోత్ర హంతా తదిహ వదభియం ప్రోజ్ఞమయ్యర్పితాత్మా ధర్మ్యం యుద్ధం చరేతి ప్రకృతిమనయథా దర్శయన్ విశ్వరూపం. భక్తోత్తం సేథ భీష్మే తవ ధరణిభరక్షేపకృత్యైకసక్తే నిత్యం నిత్యం నిబింధత్యవనిబృదయుతం ప్రాప్తసాదే చ పార్థే. నిశస్త్రత్వప్రతిజ్ఞాం నిజహదరివరం ధారయన్ క్రోధశాలీ వాధావన్ ప్రాంజలిం తం నతశిరసమథో వీక్ష్య మోదాదపాగాః. యుద్ధే ద్రోణస్య హస్తిస్థిరరణభగదత్తేరితం వైష్ణవాస్త్రం వక్షస్యాధత్తచక్రస్థగితరవిమహః ప్రార్థయత్ సింధురాజం. నాగాస్త్రే కర్ణముక్తే క్షితిమవనమయన్ కేవలం కృత్తమౌళిం తత్రే తత్రాపి పార్థం కిమివ నహి భవాన్ పాండవానామకార్షీత్. యుద్ధాదౌ తీర్థగామి సఖలు హలధరో నైమిషక్ర चक्रेऽत्रमुरुच्छन् अप्रत्युत्थायि सूतक्षयकृदथ सुतं तत्पदे कल्पयित्वा यज्ञघ्नं बल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणां ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्षयातः पुरीं ते। संसुप्तद्रौपदेया क्षपणहतधियं द्रौणिमेत्यत्वधुक्त्या त्वन्मुक्तं ब्रह्ममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे। उच्छित्यै पाण्डवानां पुनरपि च विशत्युत्तरागर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमघाश्चक्रपाणिर्विभो त्वम्। धर्मौघं धर्मसूनोरभिदधदखिलं चन्दमृत्युस्य भीष्मं त्वां पश्यन् भक्तिभूम्यैव हि सपदि ययौ निष्कलब्रह्मभूयं। संयाज्याथ अश्वमेधैस्त्रिभिरति महितैर्धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां సర్వరోగాత్. సాల్వాదుల వధ భారత యుద్ధ వృత్తాంతము అను 86వ దశకం సమాప్తం. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీనారాయణ నారాయణ గోవింద.